บ่ลม โอ้ ฮ้อน คำได้อันไฟใช้ไฟหยังนี่ยังว่าใช้พัดลมพัดเล็มยังไคแน่แน่เนาะท่านหมอเนาะ โดย นี่มันบ่มีอันนั้น มันเฮาขังคักโพด มันบ่มีไฟเนี่ยมันจังยาก ต้องคืนในหุงทั่วอยู่บ่ บังกินข้าวกินน้ำ หุงอยู่ บังกินข้าวนี่หุงอยู่ เออ มาเองดับเอง ฮอดอันห่างยังบ่ได้เบิดจักเทื่อบ่ โคมแจ้งอยู่บ่ แจ้งเลย เออ ออกได้แต่ใต้ ฮะ ได้แต่ใต้ว่ะ น้ำก็ดูดบ่ได้ เฮ็ดจวกหยังก็บ่ได้ บ่ได้ใต้กินข้าว ครับ ทักทายสบายดี สบายดีเนาะ พ่อแม่พี่น้องเบิดสู่ผู้สู่คนเนาะเพียงเนาะ เบิดสู่หม่องสู่บ่อน ว่าสิเป็นพี่น้องทางฝั่งลาวเนาะ กับสวัสดีพี่น้องทางฝั่งไทยอีกเทื่อหนึ่ง พบพ้อกับช่องยูทูบของว่าเวียงชัยใจเกินร้อยเพียงเนาะ อีกคือเก่าคือเดิมพี่น้องเอ้ย เช่นเก่าเช่นเคยเนาะ เช่นเก่าเช่นเดิมพี่น้องเอ้ย แวะเวียนเข้ามาทางบ้านเฮือนของท่านหมออีกคือเก่า เฮ็ดคลิปอัพคลิปให้พ่อแม่พี่น้องได้เบิ่งได้ชมนำกันเนาะพี่น้องเนาะ หลังจากที่ว่าเพิ่นอยู่สองคนกับลุงหยังแหละ พ่อเวียงเองก็ลืมชื่อเพิ่นแล้วพี่น้องเอ้ย อยู่สองคนมื้อนั้นคือว่าเพิ่นออกไปแล้วมื้อนั้น กลับมาอีกบ่ คือว่าแนวใดเนาะเพียงเนาะ จั่งใดก็มาเบิ่งมาชมนำกัน เอฟซีหลายๆคนก็ว่าจุดประสงค์ลาวก็คือว่า อยากขอความช่วยเหลือจากผู้หลักผู้ใหญ่ที่ว่าต้องไปผ่าตัดอิหยัง อะไร สายลงหำนั่นแหละพี่น้อง จักพยาธิพยาธิเนี่ย เฮาก็บ่ฮู้เนาะ จั่งใดก็ไปเบิ่งไปชมกันพี่น้องเอ้ย สู่ผู้สู่คน ยามนี้ก็มันก็อยู่ป่าอยู่ดอนนั่นแหละพี่น้องเนาะ เพราะว่านั่นพี่น้องเอ้ย ใบไม้ใบตอกก็เริ่มโป่ง เริ่มฮึบ เริ่มหนา ยุงนะพี่น้อง รับแรกยุงนะพี่น้อง เข้ามาแถวนี้ ไคกว่าเราอยู่ผู้เดียวคือว่านะพี่น้องเอ้ยเนาะ มีคนมาอยู่มาหยังนำแล้วก็ไคกว่าอยู่ผู้เดียว โอ้ โอ้ กลับเข้ามาบัดนี้ เป็นเบิดเลยแถวนี้เนาะ จูดแล้วบัดนี้เนาะ เออ จูดแล้วหางยังบ่ได้ปลูกบ่ ท่านหมอ ปลูกอะไร ฮะ ปลูกบ่ได้ไร บ่มีไหนเลยอยู่ เออ ยังบ่พอ ฝนตกห่ำเมื่อคืนนี่ น่าสินั่นได้บัดนี้เนาะ ออกแล้ว ออกเลย ใหม่คักอยู่เนาะ เรียบร้อยพี่น้องเอ้ย แต่ว่าในบ่พอ มิดบ่พอ สบายดีเด้อท่านหมอ สบายดี โดย มายังอ่ะ โอ้ย ปึ้ม ปึ้ม โดย เออ เอาเตียง เอามาอยู่บังนี้อีก โดย ไผนอนหม่อง มันกินข้าว โอ้ นั่งกินข้าวกินอยู่นี่ โดย สองอันเพิ่นสั่งเตียงเนาะ โดย คักแท้เว้ย กินข้าวแล้วบ่จ้ะมื้อนี้ กินเลย กินกับหยัง ได้หยังกิน ปลา ได้ปลาคือเก่า โดย ฝนตกแฮงบ่มื้อคืน แฮงอยู่ น้ำหลายเติบเลย ไหลเข้าแล้วบัดนี้เนาะ ไหลแล้วก็อยากเป่งมันใส่คู่นะ ฮะ อยากเป่งใส่คู่ว่ะ เออ เอาตัวใหญ่นั่นคาข้างฝา เออ บ่ได้เป่งใส่ เรียบร้อยบัดนี้พี่น้องเอ้ยเนาะ มันตกมันหยัง วันนี้ปลูกตัวนั้นน่ะยังแต่หัว ยังแต่หัวแล้ว เออ เลือกปลูกหมดยา ยังเบิดน่ะ เครื่องปลูก เครื่องปลูกหมากแตงหมากถั่วนะ ปลูกเบิดแล้ว ยังก็หว่านเบิดแล้ว ฝนตกมันสิออกอยู่ดอกบัดนี้ โอ้ มียุงเลยท่านหมอ มีแล้ว ฝนตกเรื่อยเลยเนาะ กลางคืนแฮงหลาย ฝนตกเรื่อยตกหยังเลยมียุง ยุงไหน คืนแฮงนั่นติ มันอยู่โลนนี่พี่น้องเอ้ย อยู่ป่าอยู่หยังในใบไม้ก็เริ่มโป่งลายแล้วเนาะ ใบไม้ก็เริ่มโป่งลายโป่งหยัง พุ้นแหละ บัดยามมันเห็ดไข่เห็ดหยังออก เห็ดดินเห็ดหยังออก พุ้นแหละจงสิมีแถวนี้ เออ พุ้นแล้วบัดนี้ เบิ่งดินเบิ่งหยัง เห็ดโยบแล้วบัดนี้ ฝนตกมาเลย มันออกใหม่ไปแล้วบัดนี้ โอ้ เห็ดออกแล้วบัดนี้ ฝนตกแต่มันก็ยาเลยเนาะ เขาเอามาให้กินอยู่บ่ ไหน เมื่อกี้นี่บางเห็ดออกหลายๆ เขาเอามาให้กินอยู่บ่ มาอยู่ เออ มีคนเอามาให้กินอยู่เนาะ เพิ่นเฮ็ดหยังอันนำมัน สุกชะดานี่คือเจ้าหน้าที่คือหลายแท้ท่านหมอ เออ คือเอาออกความผัวกับเมียเขาหรอวะ ผัวเมีย ผัวเมียหยังอีก ผัวเมียปากัน บ่ถูกบ่ต้องกันนะ มีแต่ให้ปากัน บ่ คือปากันหลายแท้เนาะ หลายเลย ปาแล้วนะ ไปแล้วนะ หมู่เอาบ่ดีก็ไปแล้ว นั่นบอกคอย นั่นแต่ก็บ่ดีเลย อย่า อย่า บ่เว้าหยังอีก อย่า โอ้ อย่า เว้า เว้าไปก็บ่มี เอ้า ผล บัดอันสิปาสิฮ้างกันนี่ต้องลง ต้องมาเว้ากันอยู่พี้บ่ เออ เว้ากันอยู่ บ่ได้เว้าอยู่เฮือนบ่ เว้ากันอยู่สโมสรนี่ อันนี้น่ะ เข้าหากฎหมายเนาะ โอ้ มันว่าฮีตคองนะ จับไปได้ บางทีมันผิดถูกต้องเว้านำอ้ายนำน้องก่อน แม่น นำลุงนำตาก่อน สองครั้งสามครั้งก่อน จะเอาเข้ากฎหมาย มันเอาบ่ได้ อันนี้ว่าใช่ ดึงกฎหมายโลด ว่าดึงกฎหมายโลดนี่มัน ถือว่าลึกฮีตลึกคองตัวเอง ถือว่าผู้กำฮีตกำกฎหมายก็บ่ฮู้คือกัน แม่นบ่ครับ แม่น แม่น เจ้าต้องหาอ้ายหาน้องก่อน หาลุงหาตาก่อน นี่คือ อันนี้โดดขั้นโลด โดดขั้นโลด โอ้ย ไปนำบ่รอด ได้ไปไสแน่ได้มื้อนี้ มื้อนี้ก็ แม่น บ่ไป หากออกมาแต่พุ้น ตูบน้อย ไปเฮือนไผ แน่ ตูบน้อยข้อยเห็นไปนั่งอยู่หั่น โอ้ มันเย็นแน่ ว่าสิมาหาอาบน้ำ น้ำสิไป อยู่นี่มันฮ้อน มันต่ำบ่ คือแนวใด ต่ำ มันฮ้อน ต่ ำ ต่ำ ลงตื่นก็ฮ้อน มื้อนั้นมันลมก็แล้วมันสัตว์เข้ากัน มื้อนั้นบ่ลม โอ้ ฮ้อน ทำได้อัน ไฟ ใช้ไฟหยังนี่ยังว่าใช้พัดลมพัดเล็มยังไคแน่แน่เนาะท่านหมอเนาะ โดย นี่มันบ่มีอันนั้น มันเฮาขังคักโพด มันบ่มีไฟเนี่ยมันจังยาก ต้องคืนในหุงทั่วอยู่บ่ บังกินข้าวกินน้ำ หุงอยู่ บังกินข้าวนี่หุงอยู่ เออ มาเองดับเอง ฮอดอันห่างยังบ่ได้เบิดจักเทื่อบ่ คมแจ้งอยู่บ่ แจ้งเลย เออ ออกได้แต่ใต้ ฮะ ได้แต่ใต้ว่ะ น้ำก็ดูดบ่ได้ เฮ็ดจอกหยังก็บ่ได้ ไปใต้กินข้าว มันคือว่าได้แผ่นมันน้อย มันพอได้แต่ซ่ำนี่แหละ 80 โวลต์ 80 วัตต์ ไฟอันโซลาร์เซลล์นี่มันบ่คือไฟฟ้าพี่น้องเอ้ยเนาะ ไฟฟ้ายังว่าไคแน่ มันได้ใช้หลายอย่าง มันได้ ดูดน้ำก็ได้ไฟฟ้า เนาะ อะไรก็ได้ มันง่าย ไฟฟ้า พัดลมก็ได้ สว่างโทรศัพท์ก็ได้ นี่เฮ็ดหยังก็บ่ได้ ซื้ออันนี้น่ะ ไฟโซลาร์เซลล์นี่บ่แม่นหยังดอก ซื้อแพง แต่ว่าเฮาใช้พวกปั๊มพวกหยังนี่มันอยากเพไว แล้วก็บัดนี้ใช้พัดลมก็ต้องพัดลมของมันเอง คันพัดลมเฮาเสียบไฟฟ้านี่ก็ใช้บ่ได้เด้ ใช้บ่ได้อีก ต้องพัดลมของไฟโซลาร์เซลล์เอง มันเป็นแบบนั้น อันนี้ตู้หยอกตู้เย็นมันยังก็อันนั้นอีกเด้เนาะท่านหมอเนาะ โดย ใช้บ่ได้อีก อันคำว่าไฟโซลาร์เซลล์พี่น้อง ไฟฟ้าก็อย่างเพิ่นเอามานี่ บ่เกิน 30,000 อย่างสูงสุด รวมทั้งหลักทั้งหยัง เฮือนท่านหมอ มุมมันเพราะว่าลัดมาหม่องนี้เนาะท่านหมอเนาะ โดย ขับมาพี้น่ะไกลบ่ ก็บ่ไกลน่ะ หลักๆ แล้วอะ เออ พอปานกัน พอส่ำกันเนาะ พอปานกัน ขับมาทางนี้หากสิใกล้กว่าได้เพราะว่า อันนี้ได้ไกล เนาะ หลักมัน อันนี้ก็ 2 หลัก เคยมีคนมาเบิ่งอยู่บ่ เพิ่นเว้าเรื่องไฟฟ้าไฟหยังกะ บ่นะ เพิ่นบ่ได้เอาพวกอันดึงไฟมาเบิ่งบ่ บ่นะ โอ้ เพราะว่าไฟฟ้านี่เฮาสิประเมินไปก่อนนี่บ่ได้พี่น้อง เฮาต้องเอาเพิ่นมาเบิ่ง เพราะว่าพวกที่ประเมินน่ะ คือว่าพวกที่เข้าไฟ ว่าคือเฮานี่ประเมินไปก่อนบ่ได้ มันบ่ฮู้เด้ เพราะว่าค่ามือค่าหยังเพิ่น ค่าใช้จ่ายเพิ่นเนาะ มันอันนั้น หากแต่ตามที่เฮาเคยเข้ามานี่ก็ เฮือนท่านหมอรวมหลักรวมหยังนี่ประมาณ 30,000 นี่แหละ ไฟฟ้าอัน เพราะมันต้องซื้อหลักนำเขาเจ้า หรือว่าคันมีหลักไม้ก็ใช้หลักไม้เนาะ โดย มันมีหลักเหล็ก หลักไม้มันบ่มีแล้ว หลักไม้มันหลักเอา หลักไม้หลักเหล็ก หากไม้ใช้ยังดีอยู่ได้ ไม้ทางบ้านของเจ้ายังมีอยู่ ไม้ยังมีอยู่ ไม้ทางนี้ เพราะว่าถ้าเฮาอยู่ทางอื่นนั่น บางบ้านก็ไม้ฮอดบ่อยากมี เฮ็ดเสาฟืนเสาไฟ ฮ้อนค่ำมาว่า ฮ้อนแฮงติ ฮ้อนนะ ฮ้อนนะ ได้แต่เอาปึ้มเอาหยังนี่ได้หวีเอาบ่ ฮ้อน แบบมันอ้าวเนาะ มันอ้าว อ้าว กว่าจะแลดจะแลดมันนั่นแหละโยกเอา ใส่ใดจะโลดเนาะ ยังพอบ่ได้มาเล่นนำบ่เดือน บ่เลย น้องเห็นเพิ่นมาเลย ยังบ่เห็นเพิ่นมา โดย มื้อเช้านี่บ่อยู่เฮือนเนาะ บ่าวโอเข้ามาว่าบ่เห็นบ่ นี่อยู่หั่น เห็นอยู่ลาวเข้ามา อยู่ในตู้ โอ้ เข้ามารถแต่ละมื้อมันไปใช้อยู่ตู้น้อยเนาะ มันอยู่ อ๋อ เย็นไหน อยู่หั่นมันเย็นบ่ เย็นไหน เออ เดี๋ยวนี้ก็เย็นอยู่ เห็นลมพัดมา มันลมพัดก็โอ้ คนบ่ได้มาเล่นนำบ่ตอนคืนเดือน บ่เลย อย่ามาเด้อ อย่าเลย มันก็บ่ม่วนนะ บ่มีคนมาเล่นนำ บ่ได้มีไผได้บัดนี้ เขาไปไฮ่ไปนาได้บ่เนาะ ไปไฮ่ไปนา โอ้โห เฮ็ดไฮ่เฮ็ดสวนเนาะ ไฮ่เนาะนาเขา มันเข้าสู่ยามเวียกยามงานแหละเนาะ นอนอยู่ไฮ่อยู่นาไปมัน ไปหาอยู่หากิน ไปเขาก่อน เงินนะเขา ติ๊บข้าวคือหลายแท้ท่านหมอ บัดนี้สองติ๊บสามติ๊บ สองหน่วย เออ ได้อีหลีติ๊บข้าวบัดนี้ จำสินึ่ง จำสิใช้ มีทั้งหัวทั้งมวย ครบแล้วบัดนี้ สมบูรณ์แล้วบัดนี้เนาะ เออ ยังเหลือแต่ข้าวสารบ่ ข้าวสารอยู่ใสข้าวสาร เป็นไร มีอยู่ข้าวสาร ก็จะหมดแล้วบัด ตะกี้เพิ่นว่าสิซื้อมาให้บ่าวลั่นบ่ตัวนี้ มาจ่อยบ่อน นี่เลยบ้านนี้ ลาวบ่ได้มาเล่นนำเจ้าเลยบ่เดือน บ่เลย เออ ตะกี้เจ้าไปพ้อลาวอยู่ไส ลาวจังมา ใช่ บ่าวลั่น อยู่ในนี้นั่นมาเองเหมือน บ่แม่นเจ้าย่างเข้าไปทางเฮือนทางหยังทางบ้าน มาเอง โอ้ เพิ่นบ่ได้มาแล้วว่ามาจ่อย จังหวะ เฮาก็บ่ฮู้คือกัน เจ้าก็เฮ็ดกินเป็นอยู่บ่ เจ้าเฮ็ดกินได้อยู่บ่ พวกไข่พวกหยัง สมมุติทอดไปหยัง เออ ได้อยู่ไข่ อ๋อ อันนั้นมันใส่นี่ เนาะ เนาะพี่น้องเนาะ ก็ถือว่าเป็นหลายขั้นตอน แล้วก็อันน้ำฟืนน้ำไฟนี่ต่อเอาไปเอามาบ่ได้ ไฟถ่านหม้อ ถือว่าแนวใด เพิ่นว่าแนวใด สาวบอสลอยมาแจ้งเจ้า เอาแล้ว มันว่าแล้ว ฮะ มันว่าแล้วบ่ได้ เขาบ่ซื้อคืนบ่ พวกอยู่หั่น จักแหละ เราบอกเขาบ่ได้เอาคืนได้ ฮะ เขาบ่ได้เอาคืน เราว่าอะไรแล้ว เพิ่นก็บ่ได้ว่าหยัง แล้วคือว่ามาคุยกันกับเจ้าเรื่องไฟฟ้าอยู่ เพิ่นว่าใช้การบ่ได้แล้ว ใช้การบ่ได้ ใช้การบ่ได้ บ่จักแล้ว แต่เขาบ่ได้รับผิดชอบเลยบ่ บ่ ทางห้างนั่นแหละ บ่รับผิดชอบเลยนะ เอาออกจากห้าง ทางห้างบ่รับผิดชอบเลย ช่างเป็นเนาะท่านหมอเนาะ ปกตินี่ มา คำว่าซื้อพวกโซลาร์เซลล์นี่ เฮาซื้อแพงปานนั้นนี่ ทางเพิ่นพุ้นแหละมาติดต่อ มาติดตั้งให้เฮา เออ เพิ่นพุ้นแล้วมาติดตั้ง มาเฮ็ด มาทำให้ บ่ได้เลยก็บ่จักแล้วเนาะ แม่น นี่มันมาบ่ได้ วันนี้ เที่ยวอาบแต่น้ำได้ตอนคืนก็ติท่านหมอ กลางคืนก็ฮ้อนแล้วก็บ่โดน ฮ้อนแฮงเนาะ ว่านี่ก็ยังฮ้อนเลย นี่ว่ายังเช้าอยู่เด้นี่ ถ้าว่าอันมันสายๆ ไปแล้วนี่ นั่นไหนท่านหมอ ยังฮ้อน ยังฮ้อนเด้นี่ แต่อยู่ทางนอกๆ พุ้น เจ้าบัดขี้ง้อย่างมาห้องน้ำห้องหยัง แม่น เข้าไปในห้องไปในเฮือนน่ะแฮงเด็กบ่ เออ ยังเข้าบ่ได้เลยแล้ว บ่เข้าแล้ว ฮ้อน ถ้าบ่แม่นยามหนาวพุ้นยังจะได้เข้าไปนอนอยู่พุ้นเนาะ แม่นแหละ ยามหนาวนี่ฝนตก นี่ฝนตก ว่าสิสาดก็บ่ได้สาดได้ บ่ได้นั่นเลย บ่ นอนเสยนั่นก็คือเวลาฝนตกก็เย็นอยู่ โอ้ ฝนตกแล้วก็ฮ้อนแล้วนี่ ครับผม หากย่างไปนี่ยังใช้ไม้คันเท้าอยู่ ใช้อยู่ บัดใช้บัดบ่แน่เนาะ ก็สิว่านั่นนะ เขาจะไว้ เขาก็ใช้ไม้คันเท้านี่ โอ้ ย่านล้มย่านหยังไปนะ เป็นย่างธรรมดาเนี่ยบ่ใช้ก็ได้ อ๋อ ย่างไปไกลเขาอยากใช้ มันยังขัดยังเคืองยังเข่งอยู่ แบบว่าอันนั้นเนาะ แบบมันบ่ ยังบ่แบบขาด เว้าง่ายๆ ซะ ในการแบบลางเทื่อย่างไปมันอยากจังอยากหยังบ่ท่านหมอ ลางเทื่อมันจะจังนะ ย่างลางเทื่อนี่ ย่างนี่มันจะเจ็บแค่นาทีนะ ล้ม เข่งมันมึนเลย เฮ็ดให้เฮามึน มึน ยาบ่ได้กินยาหยังบ่ สาวเดียน บ่ได้กินยาหยังเลย บ่าวจ้อยเอาเงินให้มื้อนั้นให้ไปเฮ็ดหยังซะ ซื้อ ว่าสิซื้อยานั่น ก็ซื้อยาอันนี้แล้วมากินเนี่ย พอกินมันหัดครับเด็ก เอายาบ่กินว่ะ โอ้ กินมันแฮงอันนั้น เออ กินไปมันหัด เลยอันนั้นเนาะ เลยยากิน มีแต่ว่าอันนั้นธรรมชาติแหละ ไปให้มันเซาไปธรรมชาติ ให้มันเซาไปธรรมชาติ ต้มน้ำ ต้มฮางไม้กิน ฮางไม้หยังเจ้ากินแต่ละมื้อเดี๋ยวนี้ นี่นะ แม่น หัวข่า หัวสิไค หัวข่า หัวสิไค ต้ม โอ้ แบบกินตัวนี้ตลอดบ่ กับแก่นสะข้าง แก่นไม้สะข้าง แก่นไม้สะข้างดีทั้งใน เขาดีเส้นดีเอ็น โอ้ นะ อย่าหลบเป็นเอ็น คิดว่าหัวข่าหัวสิไคนี่ เห็นแต่ช่วงเขากินช่วงเป็นโรคโควิดนี่แหละเนาะ เขาเห็นเขากินตอนน่ะเนาะ กิน กินมา กินมาเลยนะ ย่านว่ามันเป็นน้ำยา น้ำหยังแน่นะ ซักยาโควิดเนี่ยก็ซักเลย เห็นแต่ว่าช่วงโรคโควิดแต่มันนั่น อันนั้นพี่น้องเอ้ยเนาะ เพิ่นเห็นเพิ่นต้มกินหลายอยู่ อันพวกตะข่าตะไคร้ พวกขี้โคขี้ไคแม่นหยังในนั้นในนี่ บ่แล้วอันนั้น ย่านเพิ่นว่าย่านว่ากระดูกแตก หรือว่าเส้นแตกเส้นแยะน่ะ แต่ไก่หักขาคนก็ยังมัดใส่กับยังเสานะ มัดหัวสิงไคใส่นะ บ่ มันหักมันขอดมันหยัง เฮามัดหัวสิงไคใส่ก็ยังจอดยังต่อไป อ๋อ มัดหัวสิงไคใส่นะ อาจจะเป็นแบบนั้น เราต้มกิน ให้มันดีธรรมชาตินะ เลย ที่มันดีธรรมชาตินี่ก็มันเซา เซาเลยนะนี่ เลย อ๋อ แต่อันนี้ก็เข่งอยู่ แต่เข่งพอจับได้อยู่นี่ ยังมัน นะพี่น้องเอ้ยเนาะ ก็สิประมาณนี้แหละ คลิปนี้ก็เดี๋ยวผิดพลาดการใดก็ต้องกราบขอโทษขออภัยนำ FC พี่น้องเข้ามา ยังบ่ได้พี่น้องเอ้ย ไฟฟ้าไฟพี่ถ่านหม้อก็ได้ ไฟโซลาร์เซลล์เพิ่นยังบ่ได้ ยังอยู่กับความร้อนอยู่ ขนาดเฮาเข้ามานั่งล่ามคาวนี่ก็ยังร้อน ถ่านหม้อ ข้อยเข้ามาล่ามคาวนี่ โดย ก็เชิญเจ้าอยู่ตอนคืนตอนหยัง โอ้เตอ โดย พอแฮง ฮ้อน มีแต่ว่าฝากนำผู้หลักผู้ใหญ่หั้นแหละพี่น้องเนาะ นี่ว่า ถ้าเพิ่นคิดว่าซื้อโซลาร์เซลล์ก็มีแต่ไฟฟ้าพุ้นนะสำคัญพี่น้องเอ้ย ไฟบัวนั้น คันมันใกล้หมู่หรือว่าคันมันนั่นน่ะ มื้อนั้นคือว่ากลับไปต่อนำลูกหลาน ก็เขาต่อใส่เฮือนเขา ต่อใส่เฮือนเขา พวกนั้นมันเขาใส่หลาย ใส่หลายแล้วพายบ่ถึง เออ เฮือนสองหลังแล้วเขาใส่ มันเลยบ่พอเนาะ เลยบ่พอ ฮะ พี่น้องเอ้ยเนาะ มีแต่ว่าสู้ไปก่อน เบิ่งไปก่อน นั่นแหละพี่น้อง เทื่อว่าผู้หลักผู้ใหญ่เพิ่นชดช่วยเข้ามา ได้ฟืนได้ไฟน่ะ คือสิพอบ่ คำได้ฟืนได้ไฟบัด โดย ได้ฟืนได้ไฟคือสิพอแล้วบัดนี้เนาะ โดย เพราะว่ามันง่ายแน่ สะดวกสบายแน่ น้ำก็สิใช้สบาย น้ำก็สิใช้สบายแล้ว ฝนก็สินอนสบายนี่ นอนแล้วมันฮ้อน เปิดพัดลมบัดนี้นะ อันนี้ อันนี้ยังอาศัยหมู่ยุ่มให้อยู่น้ำกันเนาะ โยมให้อยู่กันจะเล็ดจะเล็ดแบบนั้นแหละ อ่ะซะ ประมาณนี้แล้วซะเด้อ โดย จังใดก็อาบน้ำอาบในซะเจ้า ฮ้อน โดย น้องเอ้ย คลิปนี้ก็ผิดพลาดการใดก็ต้องกราบขอโทษขออภัยหลายๆ พี่น้องเนาะ FC ว่าได้ฟืนได้ไฟแล้วก็ใส่น้ำ อันนี้ยังใช้ก๊อก อันนี้ หยุ่มเอาก่อนพี่น้องเอ้ยเนาะ เออ น้ำก็หาก็ขึ้นไป นี่เนาะ หลายเติบเนาะ โดย น้ำฝนล้วนๆ ในตัวนี้บ่ เออ น้ำฝนแหละ แรงเติบ ขึ้นลำแท้ท่านหมอ ดำก็ดำข้างนอกไปแหละ อ๋อ ข้างในไม่ดำได้ มันใสอยู่บ่ ใสอยู่ทางใน นะพี่น้องเนาะ คลิปนี้ก็ผิดพลาดการใดก็ต้องกราบขอโทษขออภัยหลายๆ FC เบิดสู่ผู้สู่คนพี่น้อง ทางฝั่งลาวฝั่งไทย หรือว่าทางต่างประเทศพี่น้องเอ้ย นี่ก็ลาไปก่อนแล้ว อยู่ดีมีแฮงเบิดสู่ผู้สู่คนพี่น้องเอ้ย ขอกล่าวคำว่าสบายดี สบายดีเบิดสู่ผู้สู่คนเด้อเนาะ